나이가 들수록 가장 먼저 늙는 기관이 무엇인지 알고 계신가요? 바로 혈관입니다. 피부보다도 빠르게, 근육보다도 일찍 노화가 찾아오는 곳이 바로 혈관인데요. 이 혈관의 노화 속도에 큰 영향을 주는 것이 산화질소 NO라는 작은 신호 분자입니다. 오늘은 왜 40대 이후 혈관이 빠르게 노화되는지, 산화질소가 어떤 역할을 하는지, 그리고 산화질소 대사체가 왜 중요한지 쉽게 정리해 드릴게요. 혈관은 왜 가장 먼저 늙을까요? 우리 몸의 혈관 길이는 약 10만 킬로미터, 산소 영양 면역을 전신에 전달하는 중요한 통로죠. 그런데 40대 이후에는 혈류 속도 저하, 혈관 탄성 감소, 혈관 내피 기능 약화, 이런 변화가 빠르게 나타납니다. 특히 혈관이 부드럽게 열리고 닫히는 능력이 떨어지는데, 이 기능을 조절하는 핵심이 바로 산화질소 NO입니다. 산화질소 NO는 어떤 역할을 할까요? 산화질소는 우리 몸이 스스로 만드는 내인성 신호 물질로, 반감기가 3에서 5초로 매우 짧지만 그 짧은 순간 동안 강력한 생리적 조절 기능을 수행합니다. 이 역할이 밝혀지면서 1998년 노벨 생리의학상까지 수상했죠. NO는 혈관뿐 아니라 혈관 확장과 혈류 조절, 혈액 흐름 관리, 신생혈관 생성, 면역 조절, 항상성 유지 등 전신의 균형을 유지하는 데 중요한 역할을 합니다. 그래서 산화질소는 생명의 신호 분자라고도 불립니다. NO가 줄어들면 어떤 변화가 생길까요? 40대 이후에는 NO를 만드는 이노스 효소 활동이 감소하고 스트레스, 운동 부족, 가공식품과 고염식, 불규칙한 수면, 음주와 흡연, 자율신경 불균형, 이런 요소들이 더해지면 NO 감소 속도는 더 빨라집니다. 그 결과 손발 저림, 체온 저하, 피로 누적, 혈압 변동, 어지럼증 등 중년 이후 많은 분들이 경험하는 변화들이 바로 이 때문이죠. 건강한 혈관의 핵심은 바로 산화질소 NO 생성력. 건강한 혈관은 잘 열리고 잘 닫히는 유연한 혈관입니다. 이 유연함의 중심이 바로 NO 생성 능력이죠. NO가 충분할 때는 손발이 따뜻해지고 피로 회복이 빠르고 혈류 흐름도 원활해지며 초기 혈압 변동이나 말초 순환 저하도 덜 나타납니다. 즉 NO는 중년 이후 혈관 나이의 속도를 조절하는 핵심 신호라고 볼 수 있습니다. 산화질소 대사체 고정화 기술이 중요한 이유는, 산화질소는 만들어진 직후 몇 초 안에 사라지는 기체라 NO 자체를 직접 보충하기는 어렵습니다. 이 한계를 해결하기 위한 것이 불안정한 NO를 안정된 형태로 보존하고 필요할 때 신호 조절에 활용할 수 있도록 돕는 산화질소 대사체 고정화 기술입니다. 이 기술은 혈관의 유연성 관리, 혈류 흐름 조절, NO 재생성 환경 지원 등에 관여하는 방식으로 주목받고 있습니다. 그렇다면 중년 건강에는 어떤 관리가 필요할까요? 중년 이후 건강을 좌우하는 핵심은 운동, 식단, 수면과 같은 기본 습관에 자신에게 맞는 루틴을 더하는 것입니다. 산화질소는 40대 이후 혈관 건강에 대한 관심이 높아지면서 많은 분들이 자연스럽게 찾는 주제가 되었고, 특히 NO 대사체 기술은 새로운 연구 분야로 활발히 발전하고 있습니다. 40대부터는 건강이 곧 경쟁력입니다. 가까운 GH자연 건강센터에 문의하세요.